안녕하세요. 지구 멸망 60초 전에 마지막 실시간을 킨 끝나입니다. 여러분들은 지금 뭐하고 계신가요? 저는 액기와 함께 하겠습니다. 지금님 무섭게 왜 그래요? 다른 세계 만나요. 너무 슬프네요. 진짜로 멸망하겠죠. 더워지다니요. 저도 너무 더운데요? 지구온난화인가? 온도가 너무 높아요. 덥다. 50도요? 빙하가 무너지고 산이 타다니요. 마음의 준비를 나도 해야겠다. 네? 80도여서 화산을 입는다고요? 지금은 현재 3도가 넘고 산에서는 용해가 흘러내리고 있어요. 진짜 고마웠고 엄마, 아빠, 오빠, 할머니, 할아버지 다 사랑해요.